Hi, I am Ankur, and this is a very private art exhibition, episode 6, with Jio. So I have never watched this show, but it has Jio, so I will check it out. If you want to watch more videos, or if you want to support this channel, you can on Patreon. There are various videos available for Twice and for other groups. If you want to check it out, the link is in the description. Now, let's see this. Kwon Minjin. Okay, but I thought Jio was in this video. This is not like a public exhibition, right? Jio is in the video, right? I hope she's in the video. Like, I hope it's not just like fans coming and like watching an exhibition. But let's see. Devak. She's here. Yay. 제 꿈은 조금 이른 나이에 시작됐어요. 가수를 꿈꾸던 이 아이는 That's not Gio's voice, but so this is written here, okay? 약 11년 후 트와이스의 지효가 되어 꿈의 무대에 서게 됐죠. 11년이나 연습생. 와, 근데 너무 예쁘시다. 이 길은 내 길이 아닌가라는 고민에 빠졌을 때 16을 만났어요. 그때 포기했다면 지금의 지효는 없었겠죠? 근데 진짜 이때 데뷔 못하셨으면 제가 너무 슬펐을 것 같아요. 16 때 응원 많이 했었는데. 진짜 예쁘다. 돼요? Oh, she's watching. She's watching them watch it. Okay, that's fun. So, she knows Jio, right? She knew her from the beginning. Oh, okay. 16 때 응원 많이 했... She cheered for her during 16, okay. So, but that is an interesting thought, right? Like, there are many idols who train for a long time and then don't make it, right? Don't debut. We don't really think about them, but a large portion of trainees who train for a long time don't make it. Very few actually make it. So, yeah, that's harsh. Life is hard. 많은 분들이 치얼업을 통해 트와이스를 알게 되셨더라고요. 저희 노래를 들어주시고 사랑해주시는 기쁨을 만끽한 순간이에요. 그 보시면 제일 인상 깊은 사진이 어떤 거였어요? 혹시 다시 한번 꺼주시면 이거요. 새로운 오케이. 모습? 지효 씨의 뭔가 정적이고 귀여웠던 이미지를 벗어난. 네, 진짜 치얼업은 저는 혁명이었다고 생각해가지고 모든 친구들이 다 장기자랑을 했었는데 난 경쟁하고 이랬어요. 저는 아쉽게도 This is that kind of show. She's going to surprise them. Okay, okay. 치얼업은 안 했고요. 밑에서 치얼업하고 있던 그런 역할이었습니다. 대박이다! 어떡해! 성숙 미가 완전 추가된 지우 씨. 그래요? 대박! 대박! 안녕하세요. 반갑습니다. 오, 밀라빌롱 인형. 어머, 어떻게 인형이시더? The subtitles. 밀라빌롱 인형. I very likey that comment. Really? Likey that comment. 반가워요. 어떻게 인형이시더? 진짜 반갑습니다. 영광입니다. 너무 이뻐요, 진짜. 반갑습니다. 반갑습니다. 한 번만 더. 제 뒤에서 봤는데 되게 F신 것 같아요. 어떻게 하셨죠? 완전 하나하나에 다 공감을 막 하셔가지고 완전 F시다, 이분은. 잠시만요. 사진 찢어야 될 것 같은데. 너무 예쁘셔서. 대박이다. 그럼 우리 자세한 얘기는 앉아서 할까요? 네, 좋아요. Okay. So we are chatting. 친구들이랑 수다 떠는 것처럼. 네. 좋아요. 자기소개 한번 해줄 수 있어요? 안녕하세요. 저는 대학교 재학 중이고 미디어 전공하고 있는 23살 권비진입니다. 02년생이에요. 오, 제 동생도 02년생이에요. 정말요? 네. 오늘 1일 동생으로 해줄까요? 네. Sure. 말 편하게 해도 되고. 감사합니다. 지효 언니. 지효 언니. 진짜 부끄러워. 어떡해. 저는 지금 공기업에 들어가기 위해 Okay. 그래서 취업 준비를 좀 나름 긴 시간 동안 하고 있는 27살 추유리입니다. 반갑습니다. 유리? 유리. 네.
저는 트와이스 하고 있는 박지효라고 합니다. 27살이면 몇 년? 98년생이어서 아, 한 살 차이. 어, 그러네요. 얼마? 편하게 언니라고 불러도 될까요? 어, 그럼요. 유리. 좋아요. 유리라고 네. 불러주세요. 어, 좋아요. 제가 네. 되게 여기 나와서 꼭 물어보고 싶었던 게 요즘 뭔가 친구들에게 저는 어떤 이미지인지 너무 궁금했어요. 약간 열정 넘치고 쉬지 어. 않는 에너지 원? 나온 산을 봤거든요, 제가. 근데 아. 해외에 갔다 오시고 짐 그냥 바로 정리하시는 모습 보고 아. 대박, 그냥 열정 미쳤다. 좀 제 생각에는 이미지가 좀 많이 바뀐 것 같아요. 아, 그래요? 뭔가 더 친근한 이미지가 되고 왜냐면 저 막 봤거든요, 족발... 아니, 족발... When was Twice image not like... fair, like friendly? Twice has always had a friendly image, right? I guess you got to see more of that side, but I don't think, like, because there are different things, right? Certain groups have an image of, like, I am above you, I am looking down on you, like I am, like, rich and, you know, awesome and stuff. Like, that's a different concept. But Twice has always had a friendly concept, right? They have always, like, more, like, friendly. Like friendly concept with the fans, like so, okay. Like I guess they got more familiar with her like behind the scenes, but okay. 뭔가 더 친근한 이미지가 되고 왜냐면 저 막 봤거든요 족발 아니 족발집 보쌈집 가서 막 막걸리 낮에 드시고 그다음에 막 친구들이 요즘 지호님을 약간 워너비 몸이라고 해야 되나? 그래서 uh-huh. 지효님 이후 애들 다 웨이트 하고 싶어 하고 uh-huh. 아 그래요? 건강미 있으시잖아요. 그런 에너제틱한 그런 되게 이미지 좋은 같아요. 이미지네요 이거. 어, 너무 지효님이 만들어주신 거죠? 감사해요. 이게 이 전시 사진들이 저한테는 되게 중요한 순간들이긴 한데 보시는 분들이 어떨지 잘 모르겠어서 약간 기대하는 마음, 설레는 마음 그런 마음으로 왔는데 어떻게 보셨어요? 저는 일단 저 아기 사진 보고 사실 이제 나머지 사진을 못 봤어요. 그래가지고 하나하나 발견 해서 봤는데 뭐 이 아이는 커서 트와이스 지효 이렇게 한 거예요. 저는 그래서 너무 놀래가지고 아기 때부터 근데 뭐 일을 하신 거예요? 아~ 언제 셔서 저렇게 약간 흐릿해가지고 영상이? 사실 저도 가지고 있는 사진이 없어가지고 아니, 인터넷에 검색해서 음자를 아, 캡처한 거거든요. 그래서 사실 안 좋은데 근데 저 그러면 저 아역 모델은 뭐 광고 모델이셨나요? 아니 모델을 했던 거는 아니고 네. 주니어 네이버 알아요? 당연히 알죠. 네 주니어 네이버에서 그때 당시에 아역 스타 선발대회라는 걸 했었어요. 네. 그런데 엄마가 그걸 보고 여기 나가볼래? 한 거예요. 그래서 내가 나가볼게 했나 봐요. 그래가지고 저길 나가게 돼서 그때 당시 프로필 촬영하던? 저도 저 얼굴이면 제 딸을 무조건 여자를 시켰을 것 같은데요? 저였어도 시켰을 것 같아요. 내가 봐도 좀 예쁘다. 네. 저 때부터 연습생 하신 거예요? 네, 저때 JYP 관계자분이 약간 캐스팅을 하려고 저쪽에 오신 거예요, 현장에. 그래가지고 그때... Wait. The subtitles, just something happened to the subtitles. Like, they are lagging, 그러니까 right? 약간 캐스팅을 하려고 저쪽에 오신 거예요, 현장에. 그래가지고 그때 명함을 받고 이렇게 해서 그렇게 해서 데뷔한 사진입니다. 임팩트 있던 제 인생에서 순간이었어요, 이때가. 제일 첫 번째. 네. Yeah, wait, let me, like, try something. 내가 원래 한 거예요. 그래서 내가 나가볼게. 해주면 제 딸을 무조건. 내가 봐도 좀 예쁘다. 네. 저 때부터 연습생 하신 거예요? 네. 저때 JYP 관계자분이 약간 캐스팅을 하려고 저쪽에 오신 거예요. 현장에. 그래가지고 그때 명함을 받고 이렇게 해서 그렇게 해서 데뷔한 사진입니다. 임팩트 있던 제 인생에서 순간이었어요, 이때가. 제일 첫 번째. 네. 딱 데뷔하고 찍은. 11년 연습생 생활하신 거 맞으시죠? 맞아요. 그러면 뭔가 첫 데뷔했을 때 순간이 생생하게 기억날 것 같은데 혹시 첫 데뷔 어떠셨나요? 기억나실까요? 첫 데뷔할 때 대기실에서 멤버들이랑 울었던 게 좀 기억이 나는데 특히 나연 언니랑 정현이랑 둘 다 Yeah, this is a problem. I hope they fix it. I'm going to keep this video and continue. Like check later if the subtitles are fixed because it is kind of hard to
I wish they fixed it. Okay. I will see you when this gets fixed. Bye. Okay. I checked the latest comments. I think the subs are fixed. Hopefully. So let's see. 대학교 재학 중이고 미디어 전공하고 있는 23살 건비지입니다. 아, 02년생이에요. 오, 제 동생도 02년생이에요. 어, 정말요? 네. 오늘 1일 네, 네. 동생으로 네, 해도 될까요? 네. 말 편하게 해도 될까요? 아, 감사합니다. 지효 언니. 아, 진짜 부끄러워. 어떡해. 저는 지금 공기업에 들어가기 위해서 취업 준비를 좀 나름 긴 시간 동안 하고 있는 27살 추유리입니다. 아, 반갑습니다. 유리? 유리. 네. 저는 트와이스 하고 있는 박지효입니다. 27살이면 몇 년? 98년생이어서 아. 한 살 차이. 어, 그러네요. 얼마 편하게 언니라고 불러도 될까요? 어, 그럼요. 유리. 좋아요. 유리라고 네. 불러주세요. 어, 좋아요. 제가 네. 되게 여기 나와서 꼭 물어보고 싶었던 게 요즘 뭔가 친구들에게 저는 어떤 이미지인지 너무 궁금했어요. 약간 열정 넘치고 쉬지 어. 않는 에너지 나온 산을 봤거든요, 제가. 근데 해외에 갔... You know, there are some people who only know Jio from I Live Alone. They don't know that Jio is part of a K-pop girl group Twice. They just know that She appeared on I Live Alone. Like, there are actually people like that. 갔다 오시고 짐 그냥 바로 정리하시는 모습 보고 아. 대박 그냥 열정 미쳤다. 좀 제 생각에는 이미지가 좀 많이 바뀐 것 같아요. 아 그래요? 뭔가 더 친근한 이미지가 되고 왜냐면 저 막 봤거든요. 족발집? 보쌈집 어. 가서 막 막걸리 낮에 드시고 그다음에 막 친구들이 요즘 지호님을 약간 워너비 몸이라고 해야 되나? 요즘 지효님 이후 애들 다 웨이트 하고 싶어 하고 아 그래요? 건강미 있으시잖아요. 그런 에너제틱한 그런 되게 이미지 좋은 같아요. 이미지네요 이거. 어, 너무 좋죠. 지효님이 만들어주신 거죠? 감사해요. 이게 이 전시 사진들이 저한테는 되게 중요한 순간들이긴 한데 보시는 분들이 어떨지 잘 모르겠어서 약간 기대하는 마음, 설레는 마음 그런 마음으로 왔는데 어떻게 보셨어요? 저는 일단 저 아기 사진 보고 사실 이제 나머지 사진을 못 봤어요. 그래가지고 하나하나 발견돼 해서 봤는데 뭐 이 아이는 커서 트와이스 지효 이렇게 한 거예요. 저는 그래서 너무 놀래가지고 아기 때부터 근데 뭐 일을 하신 거예요? 아~ 언제셔서 저렇게 약간 흐릿해가지고 영상이? Yeah, she took it from the internet, right? She doesn't actually have that picture. 저도 가지고 있는 사진이 없어가지고 아니, 인터넷에 검색해서 음자를 아, 캡처한 거거든요. 그래서 사진이 안 좋은데. 근데 저 그러면 저 아역 모델은 뭐 광고 모델이셨나요? 아니 모델을 했던 거는 아니고 네. 어 주니어 네이버 알아요? 당연히 알죠. 네 주니어 네이버에서 그때 당시에 아역스타 선발대회라는 걸 했었어요. 네. 그런데 엄마가 그걸 보고 여기 나가볼래? 한 거예요. 그래서 내가 나가볼게 했나 봐요. 그래가지고 저길 나가게 돼서 그때 당시 프로필 촬영하던? 저도 저 얼굴이면 제 딸을 무조건 여자로 시켰을 것 같은데요? 저였어도 시켰을 것 같아요. Jio is proud of her face. Good. 내가 봐도 좀 예쁘다. 네. 저 때부터 연습생 하신 거예요? 네, 저 때 JYP 관계자분이 약간 캐스팅을 하려고 저쪽에 오신 거예요, 현장에. 그래가지고 그때 명함을 받고 이렇게 해서 그렇게 해서 데뷔한 사진입니다. 임팩트 있던 제 인생에서 순간이었어요. 제일 첫 번째 네. 딱 데뷔하고 찍은 11년 연습생. So okay, the subs are definitely fixed. I think this is where I stopped, right? Like I think 맞으시죠? 맞아요. 그러면 뭔가 첫 데뷔했을 때 순간이 생생하게 기억날 것 같은데 혹시 첫 데뷔 어떠셨나요? 기억나실까요? 첫 데뷔할 때 대기실에서 멤버들이랑 울었던 게 좀 기억이 나는데 특히 나연 언니랑 정연이랑 둘 다 연습생을 같이 오래 해가지고 셋이서 되게 많이 울었던 그런 기억이 나요. 첫 데뷔가 제가 워낙 연습생을 오래 하고 그 사이에 데뷔도 많이 엎어지고 좀 많은 일들이 있었어서 그걸 겪으면서 아, 나 이게 내 직업이 아닌가 보다 내가 할 수 있는 일이 아닌가 보다 라고 생각을 해서 그냥 막 가출도 하고 진짜요? 안 나가고 yeah. 막 그랬었었고 살도 진짜 많이 찌고 그러다가 이제 16 한번 출연하자라고 회사에서 얘기를 하셔가지고 그렇게 해서 데뷔를 하게 됐는데 진짜 너무 벅찼을 것 같아요. 모든 노력이 보상받는 느낌? 내가 yeah. 이제 드디어 목표에 도달했구나. 11 years 10년 만에 이런 네. 느낌이었어요. 그 다음 사진은 이제 치얼업 때 자켓 사진인데 사실 저희는 우아하게 때 생각보다 저희 오 오케이
it was worse than our expectations. So they were, I mean, I remember, I think on the first day or first week, they sold like 200 albums or something, right? So yeah, it was definitely worse than our expectations. And they did not get a number one. And so Twice was supposed to have a different concept, right? Because Like Ua and Cheer Up are very different songs. So they did a turn, like, and made Cheer Up. Yeah. 이게 기대치보단 안 됐다고 생각을 많이 했어요. 네, 되게 기대를 많이 하다 보니까 그랬는데 치열업이 딱 나오면서 네, 아 내가 되게 잘 됐구나를 처음 느꼈던 그런 순간이었고 사실 저 그때 또 처음으로 1위를 했던 곡이어서 굉장히 감사한 곡이에요. 진짜 기억 많이 남으시겠다. 사실 저 때 완전 초통령, 중통령, 고통령, 중통령 않았나요? 근데 오히려 저희는 체감을 못했어요. 아 정말요? 너무 바쁘니까 뭐 밖을 돌아다. 근데 오히려 저 초통령 중통. You are like the president of elementary school, middle school, high school, military. Yeah. Okay. So she means that they were popular. Like they were the most popular, right? Like yeah, that's what she means. They were the president. Okay. 초통령, 고통령, 중통령 않았나요? 근데 오히려 저희는 체감을 못했어요. 아 정말요? 너무 바쁘니까 뭐 밖을 돌아다닐 수 있는 것도 아니고 뭐 학교를 다니는 것도 아니고 친구들 만나는 것도 아니니까 저게 되게 잘 됐다라는 생각보다는 매일매일 스케줄이 좀 더 많아졌다. 언제 처음으로 그 인기를 실감을 하셨어요? 그때 당시에 저희가 데뷔한 지 진짜 몇 달 안 됐는데 그때 지드래곤 선배님이 무슨 뭐 어쩌고 저쩌고 샤샤샤 하면서 그 샤샤샤 인스타인가? 어디 올리셨던 게 그래서 대박. 저희끼리 엄청 얘기했어요. 막, 와 이런 선배님이 우리 그룹을 이렇게 올려줬다. 이거 우리 정말 잘 됐나 보다 라고 저희끼리 얘기했던 게 되게 기억나요. 그때 당시 너무나 엄청난 선배님이셨으니까 yeah, I'm sure Big Bang was really popular, right? Yeah. 그랬었습니다. 그리고 다음 사진은 이제 갑자기 훅 뛰어넘기는 솔로 앨범이 처음 나왔을 때 솔로 앨범 1위 했을 때 그 사진이에요. 뭔가 저희 팀은 개인 활동을 워낙 안 했다 보니까 저 때 개인 활동을 처음으로 좀 시작을 하면서 굉장히 열심히 정말 최선을 다했던 후회가 없게 정말 한 곳 한 곳에 제 손길을 받게 만들었거든요. 그래서 좀 그런 앨범이 1위를 할 수 있어서 정말 행복했던 기억이 있어요. 이 다음 사진은 그냥 가장 요즘 근황을 보여주면 좋겠다 해서 아마 가장 최근 공개된 화보였어서 이 사진을 넣었거든요. 그냥 요즘에는 좀 이렇게 So this is the latest photoshoot, okay? 개인 활동도 하면서 유튜브도 하고 이것저것 좀 도전해보고 있는 생각한 것 중에 뭐 또 유튜브 말고 다른 것도 있으세요? 저 요즘에 도전해보고 싶은 게 요즘 드는 생각인데 좀 연기를 해보고 싶다라는 생각을 처음 했어요. 오케이, so after Dion, Gio is going to be an actress, okay? 해요, 네. 진짜 해요. 너무 잘 어울려. 잘 어울려요? 원래는 진짜 나는 절대 못하는 일이라고 생각했거든요. 근데 또 그런 생각이 드는 거예요. 제가 무대에서 하고 있는 저런 것들 있잖아요. Also, like, she started with acting, right? When she entered JYP Entertainment, it was for like acting. I think, if I remember correctly, she has said that before. Like when she entered JYP, it was because of acting. And then JYP saw her and like changed her like, you know, like stream from like acting to idol, I think. 어, so she started because of acting. 연기잖아요, 사실. 저때 저 되게 피곤했거든요. 네. 새벽 3시 막 이렇게 일어나가지고. 근데 저렇게 연기하고 있는데 저는 늘 그게 되게 희열감을 느끼고 재밌게 느껴요. 약간 무대에서 되게 멋있게 퍼포먼스를 해서 사람들이 환호할 때 혹은 내가 막 밝게 무대할 때 사람들이 너무 밝은 기운을 받았다고 할 때 그런 게 너무 힘을 얻어서 연기를 한번 해보고 싶다라는 생각이 좀 들었어요. 곧 OTT 프로그램에서 뵐 수 있을 것 같아요. 기대할게요. 네. 아 그러면 이거 티켓에 써 있는 거 보니까 오늘 전시 네. 주제가 Feel Special이더라고요. Feel Special. 네. 네. 오, Feel Special. 아니 왜 이렇게 다 끼쟁이들. 네. 이 노래 제목을 네. 주제로 정하신 이유가 있으세요? I mean, it's their best song, right? At least they think it's their most important song to them, I think. 뭔가 사실 이 유튜브에서 제가 출연자 중에 최연소거든요. 약간 어떤 이야기를 해야 할까? Okay, I'm not sure who else appeared, but okay. She's the youngest person, okay. 라는 고민을 많이 했는데 그래도 저도 활동한 기간도 내년이면 10주년이라 조금 되기도 했고 11년 동안 연습생도 했고 하다 보니까
좀 나의 이 찬란했던 순간을 한번 돌아보면 좋지 않을까 해가지고 필 스페셜이 됐습니다. 좋은 말인 것 같아요. 네. 그래서 오늘 조금 약간 자존감에 대해서 좀 얘기를 하고 싶었거든요. 아무래도 직업이 좀 평가를 늘 받아야 하는 직업이기 때문에 제가 항상 고민하는 게 나의 자존감에 대한 고민을 또 많이 하거든요. 그래서 오늘 그런 이야기도 나눠보면 되게 좋을 것 같다라는 생각이 들어서 이렇게 전시회 하고 싶었어요. 자존감. 저는 자존감이 내가 얼마나 나를 사랑하는가 이거든요. 네. 미진님은 혹시 스스로를 약간 얼마만큼 사랑한다고 생각하세요? 막 저를 엄청 사랑하는 편은 아닌 것 같아요. 그래요? 물론 저의 사랑하는 모습도 있지만 제가 사랑할 수 없는 모습도 있기 때문에 그러면 사랑하지 않는 모습은 어떤 모습이에요? 저는 사실 지금 이런 쾌활한 모습도 제가 막 좋아하는 모습은 아니에요. 그래요? 저는 예를 들면 말하는 사람과 듣는 사람이 있으면 저는 듣는 사람이 되고 싶거든요. 나는 남들 좀 더 배려하고 얘기도 많이 들어주고 그런 사람이 되고 싶은데 그게 안 돼요. 항상 나서니까 약간 광대로리라 해야 되나? 저는 너무 알아요. 처음 만난 사람 앞에서 너무 많은 것을 내보이고 이러니까 그런 괴리가 조금 있는 것 같아요. 유리님은 자신을 얼마나 사랑하세요? 전 자신을 사랑해요. 그래요? 러브 마셉. 좋아. 사랑은 하는데 제가 계속 취업 준비가 2년 이상 지금 길어져 있거든요. 근데 신적은 없어요. 계약직으로든지 일을 하고 뭐든. 공부도 하고 했는데 저한테 뭐 기대하는 기대치가 있잖아요, 저도. 근데 그거를 못 이루게 되고 지체되니까 지금 약간 주춤해 있는 단계, 제 자신한테. 근데 저를 믿는 거는 제일 제가 돼야 되는 거 알면서도 계속 뭔가 이게 맞는 길인가? 이런 생각도 들고. 그래서 저는 이렇게 너무 길어져서 지금 힘들고 포기하고 싶을 때도 많아졌거든요. 근데 언니는 자기가 나 이럴 때 자존감이 떨어졌구나 생각했던 상황이나 I'm sure there is. But Gio is very self-conscious. Like when you start talking about self-esteem to yourself, like that's a good thing. Like when you start thinking about do I love myself? How much do I love myself? I want to love myself more. You know, that's a very good beginning. Like when you start doing that, like then I think everything flows. What can I change to love myself more? You know, that's good. 그럴 때가 있었어요. 저도 약간 연습생 때나 아니면은 데뷔 초 때? 딱 이때 시즌이 한 8, 9년이 좀 그랬던 것 같아요. 자존감이 되게 낮았고 뭐 직업적으로 평가를 받을 수밖에 없고 늘 여기는 부족하니까 이거 고쳐라, 뭐 해라 이런 얘기밖에 들을 수가 없다 보니까 좀 자존감도 낮아지고 저도 저를 그렇게 보게 되는 거예요. 뭔가 내 잘못된 부분을 찾고 내 별로인 부분을 찾고 거울을 보면서도 내 오늘 여기는 되게 이쁘지 않다. 난 여기를 이쁘게 하려면 어떻게 해야 되지? 막 이런 생각이나 모니터를 하면서 왜 춤을 이렇게 추지? 왜 노래를 이렇게 하지? 막 그런 생각을 정말 많이 했었거든요. 늘 저도 남들의 평가처럼 나를 평가하고 있었어요. 막 그런 생각을 하다가 매일매일 그렇게 스케줄을 하는데 어느 날 딱 샤워하고 거울을 딱 보는데 제가 또 똑같은 생각을 하고 있다가 왜 나는 이렇게 나를 싫어하고 있을까? 라는 생각이 딱 든 거예요. Damn, why do I hate myself so much? Yeah. I think most people have wondered that, right? I think we are always harder on ourselves than we are on other people. Most people are more critical of themselves than they are of other people. So I think like most people have that thought, right? Why do I hate myself? But you have to like then change that, right? 왜요? 나는 사랑받아야 되는 직업인데 내가 나를 사랑하지 않고 있구나를 되게 많이 느끼면서 내가 나를 사랑할 줄 알아야겠다. 그래야 사랑받을 수 있겠다라는 생각을 좀 많이 하게 됐던 것 같아요. 그래서 오글거릴 수 있는데 약간 선택했던 방법이 자기 전에 누워서 지효야 사랑해를 육성으로 뱉었어요. 정말요? 진짜로 몇 번씩. 저도 진짜 오글거리고 내가 지금 뭘 하는 거지 약간 현타가 왔는데 그냥 그걸 습관처럼 매일 하다 보니까 좀 저를 사랑하게 됐던 것 같아요. 그리고 막 거울을 봐도 이제는 예쁜 구석을 찾아보자 나의. Like a conscious effort. To be more positive, right? 모니터를 해도 성공적이다. 나의 좋은 구석을 찾아보자. 내 성격적으로도 약간 아까 얘기했던 것도
뭔가 어디 가서 자꾸 말을 하려고 하고 뭔가 차분하지 못하고 네. 그랬는데 누가 보기엔 그게 밝고 너무나 예뻐 보일 수 있잖아요. 그러니까 나의 그런 모습을 더 장점으로 만들자라는 생각이 되게 많이 들었었어서 좀 그런 말을 해주고 싶었어요. 뭔가 그게 절대 미워 보이지 않거든요. 그건 그냥 미진 씨의 완전 성격이니까. 와, 근데 이게 진짜 어려운데 해내신 게 멋져요. 왜냐하면 사실 거울 보면 누구나 그쵸. 다 마음에 안 드는 구성만 보이잖아요. 막 남들이 칭찬해도 그런가? 내가 봤을 때는 아닌데 저도 사실 막 화장을 이렇게 진하게 하고 다니니까 집 가서 딱 씻으면 이제 화장 한 얼굴이 내 모습 같으니까 막, 아, 너무 못생겼다 이러면서 막 거울 보기 싫고 이렇단 말이에요. 그러면 지효님은 그런 아무래도 더 아이돌이시면 보이는 거에 더 신경을 많이 쓰셨을 텐데 요즘에는 그런 쪽으로는 편해지셨나요? 뭔가 보이는 뭐 좀 화장에 대한 거라든지 뭔가 저는 이 생각하면서 보이는 게 중요하지 않구나라고 생각했어요. 오케이. 오히려 되게 나의 내면적인 게 되게 중요했구나. 예를 들어서 내가 보이는 거에 너무 치장하는 거에 집중하다 보면 그것만 보게 되는 것 같아요. 내가 어떤 사람인가에 대해서 돌아보지 않게 되는 것 같아서 그냥 내가 좋아하는 것들로 나를 채워나가고 그게 쌓이고 쌓이고 쌓이다 보니까 아 내가 이런 모습을 할 때 미워 보이지 않고 그게 어떤 시각으로는 되게 사랑스러워 보이네? 라는 거를 많이 느꼈거든요. 약간 유리 씨는 그런 게 있어요? 나를 위한 선물이나 행동 같은 거? 전 딱히 지금 못 챙겼던 것 같아요. 뭔가 괜찮은 척하고 억지로 텐션 올린다고 억텐이라고 하잖아요. 맞아요. 뭔가 억텐으로 지내고 왔지 않나? 지금 이 생각이 여기 오니까 들었어요. 계속 괜찮은 척하고 남들한테 신경 안 쓰고 사는 것처럼 다니지만 속은 계속 걱정하고 있죠. 미래에 대해서 그쵸. 뭔가 그래서 저를 못 아껴준다는 느낌도 많이 받거든요. 근데 중심지잖아요. 어쨌든 아이돌이셨고 하니까 그쵸. 타인들의 시선에 지켜냈던 본인만의 방법이 따로 있으신가요? 저도 아까 자존감이 되게 낮았었다고 했잖아요. 네. 그때는 정말 상처도 많이 받고 안 보려고 해도 보게 돼요. 이게 모두가 나를 좋아해 줄 순 없으니까. Yeah, of course. 근데 그런 걸 하나하나씩 악플들을 보면서 아 나는 이렇게 오늘도 별로인 사람이 됐구나 이렇게 점점 낮아지다가 그 딱 자존감이라는 걸 깨달았던 그 시점에 되게 나를 가꾸는 데 너무 집중했어요. 내가 좋은 취미를 갖고 내가 좋아하는 친구들을 만나서 좋은 밥을 먹고 좋은 이야기를 나누고 이런 것도 너무 소중했고 집에 있는 시간에서 요리도 해야 되고 그러니까 제가 하루하루가 너무 바쁜 거예요. 이게 해야 될 게 너무 많으니까 네. 나를 위해서 쓸 시간이 하루가 모자랐고 24시간이 그렇게 살다 보니까 점점 그게 저한테 의미지가 않아졌어요. 그 평가가 그냥 내가 온전히 나로 집중해도 그 시간이 모자란데 남들의 의견까지 뭔가 신경 써줄 시간이 좀 That's a good mindset to have. 없었던 것 같아요 저는. 그럴 시간에 난 그렇게 하겠어 이런 것보다 아 그냥 그렇구나 근데 나 너무 바빠 나를 위해 살아야 돼서 그러니까 이런 마인드가 점점 생기더라고요. Live for yourself. 그러면 이제 전시회 이름도 Feel Special이다시피 저도 사실 Feel Special 가사 너무 좋아하거든요. 아 그래요? 세상이 아무리 날 주저앉혀도 이런 그런 가사가 쭉 있잖아요. 듣는 팬들한테도 큰 의미지만 또 이제 지호 언니한테 더 큰 의미로 다가올 것 같은데 Feel Special은 언니한테 어떤 노래인가요? 사실 Feel Special이 실제로 이제 박진영 PD님이 가사를 쓰시고 노래도 쓰신 건데 저희 멤버들이랑 밥 먹고 얘기하면서 요즘 힘든 점들을 듣고 가사를 쓰신 거예요. 그러니까 완전히 저희 이야기인 거죠. 그때 당시 멤버들이 좀 힘들었던 멤버들도 많고 했었었는데 실제로 저희한테도 힘이 많이 됐던 곡이었던 것 같아요. 그런 날이 있어 가끔씩 혼자인 것만 같은 날 이 가사가 맨 처음에 나오거든요. 근데 저는 제가 들었던 어떤 노래 중에 도입부가 가장 공감 갔어요. 임팩트가 있었다고 생각해요. 다 그런 날이 있잖아요. 진짜 살다 보면 내가 오늘 진짜 혼자 같고 오늘 되게 이렇게 되는 날. 그래서 그 가사가 가장 많이 공감되고 딱히 나한테 힘을 주진 않았지만 그냥 남들도 다 그렇다는 게 되게 위로가 됐던 가사였어요. 혹시 그러면 실례가 안 된다면 지효 언니께서 Feel Special 한 소절 들려줄 수 있을까요? Come on. 부탁드립니다. 네, 화이팅 해볼게요. 네. You make me feel special. 세상이 아무리 날 주저앉혀도
아프고 아픈 말들이 날 찔러도 네가 있어 난 다시 웃어 That's what you do 이겨냈다 나 이겨냈어 나 네? 들어도 돼요 공짜로 진짜로 yeah. 어, 어떻게 해요 그러면 입금하시겠어요? 팬이 될래요 아 그래요 감사해요 저 오늘 이렇게 미진이를 전시에 초대해가지고 얘기를 나눠봤는데 약간 오늘 전시가 미진이의 앞으로의 삶에 좀 도움이 될 것 같은가요? 너무 너무 좋은 얘기 많이 듣고 전시 평생 기억에 남을 것 같아요 그래요? 위로 많이 받은 것 같아요 언니의 마인드 담아서 저도 꼭 이루고 싶은 목표 이룰게요 뭔가 근데 제가 얘기를 해보니까 네. 뭔가 유리 씨는 뭔가 지금 앞에 있는 이것만 잘 해결되면은 정말 너무나 건강하게 잘 살 수 있을 것 같아요 네 그래서 뭔가 걱정이 좀 안 되는 그런 느낌이 들어요 저도 오늘 약간 이 필스페셜 가사처럼 유리 씨 인생에 굉장히 특별했던 그런 사건? 순간이 됐으면 좋겠고 저도 오늘 이렇게 대화를 할 수 있었던 게 정말 특별한 기억으로 남을 것 같아서 저 잊지 말아주세요 네 알겠어요 Yeah, please Don't forget me Don't forget me 알겠어요 언니 줄게요 고마워요 이렇게 와주셔서 아, 초대해 주셔서 감사합니다 아, 제가 꼭 하는 말이 있거든요 네. 그 제가 항상 이겨내라는 말을 많이 해가지고 이겨내. 네 항상 그 마인드를 가지고 살았으면 좋겠어요 아, 감사합니다 열심히 이겨내세요 이겨내 이겨내 감사합니다 감사합니다 Special. Okay. Like, I wonder who else has been on this show. This I will check it out later. This is a good show. Like I enjoyed this video a lot, and I enjoyed especially hearing what Gio's mindset is, like towards like especially about her self-esteem, like how she wants to focus on herself. Like I'm glad about that. Because, you know, like, there can be a lot of hate. So, you know, I'm glad she found a foundation of herself. Like, and is building on it, you know. Like, I hope, Gio and all of Twice to remain happy. Like, yeah. Okay, thank you for watching. I hope you enjoyed. And I will see you in the next video. Bye.